갑자기 안 봤네. 방금 채영 씨 재채기한 거 찍혔거든요. 헐, 태영이 재채기 완전 귀여운데. 큰일 났다. 한 100명 입덕했다 지금. 와, 진짜. 방금 귀여워. 유리 언니 말. I like this. 와, 100명 탈덕했다 지금. 큰일 났다 지금. 아, 말건 재채기 이렇게 하자. 세롬의 재채기가 대박인데. 야, 채영아 따라해줘 한 명씩. 재채기? 야 저거 왔다. 말건은 아니야. 지선이가 잘해. 나경이? 이렇게 나경이 이렇게. 아 힘들어 죽어. 자, 라운드 1. 우리가 알아서. 찌드세요.